몸을 살짝 흔들어 놓을까? 몸을 살짝 흔들어 주시고. 도대체 뭐 하세요? 자, 주변에 뭐 차가 돌아다니고 신경 쓰지 마시고. 네. 네. 내가 진짜 못하는데. 보세요. 이렇게 하고 마지막 이게 한번 들어온단 말이야. 네. 가장 좋아. 하나님의 깊은 갈망, 그리스도와 교회, 신성한 사랑 이야기, 신랑이신 그리스도, 그가 죽고 부활하사 교회 안에 생명 내하네. 오늘 이 땅에 주님을 사랑하고 따르는 사람, 사랑 그렇진 후회야 주를 맞이하네. 보라 신랑이 오신다. 연장된 신부를 맞으려 사모하고 기다리세 주 예수야. 아멘. 오십시오. 어린 양의 결혼잔치, 그의 신부 교회는 성숙한 이기는 자들, 기뻐하고 기뻐하세. 겨울날이 다가왔네. 모든 성도예로 주의하세. 주님이 다시 오실 때 깨어 기다리는 자에게 새별처럼 은밀하게 나타나시네. 보라 신랑이 오신다. 단장된 신부를 맞으려 사모하고 기다리세 주 예수여. 아멘. 오십시오. 보라 신랑이 오신다. 단장된 신부를 맞으려 사모하고 기다리세 주 예수여. 아멘. 오십시오. 2절 한번 더 해볼게요. 2절. 결혼잔치, 그의 신부 교회는 성숙한 이기는 자들, 기뻐하고 기뻐하세. 겨울날이 다가왔네. 모든 성도의 손 준비하세. 주님이 다시 오실 때 깨어 기다리는 자에게 새별처럼 은밀하게 나타나시네. 보라 신랑이 오신다. 단장된 신부를 맞으려 사모하고 기다리네 주 예수야. 아멘. 오십시오. 아멘. 보라 신랑이 오신다. 단장된 신부를 맞으려 사모하고 기다리세 주 예수야. 아멘. 오십시오. 아니 근데 벌레 왔잖아. 그 다음에 내 안경에 벌레 왔어.